เป๋นสองอย่างอย่างอี้ บ่ใจ้ว่ามาวันนี้แล้วมาเถิงปุ๊บมีไหนหมด 300 วัตต์มีไหน ก็ตั๋วบ่ฟังวิทยุ มีเหมือนกั๋นละ บ่ฟังถี่ๆ บ่จับใจ๋ความดีๆ มาปุ๊บก็ โอ้ มีไหนกฐิน 300 วัตต์ ได้ยินต้านพระครูประกาศ บ่ใจ้วันนี้เตื้อ วันนี้เป๋นกฐินเฉพาะวัดเปิ้น กฐินหลวง กฐินหลาย กฐินค้าง กฐินหยัง จะฮ้องกฐินหยังก็เป๋นกฐินน่ะ ญาติโยมนี่เปิ้นจึงฮู้ กฐินโจร กฐินหลวง กฐินราษฎร์ กฐินหยังเปิ้นบ่ฮู้ กฐินคือกฐินเนี่ย อู้เถิงศรัทธาเขานะ กฐินโจรนี่คือมาจู่โจมอะ บ่ใจ้โจรมาตอดนะ คือกฐินโจรอะ กฐินโจรคือมาจู่โจมแบบเนี้ยกะ แบบวันตี้ 26 เนี่ยกะ จู่โจมมาเลย มีเวลาเกียมเกิ่งเดือน 15 วัน อย่างของเฮา เฮาจะตอดกฐินนี่ เฮาบอกกั๋นเป๋นปี๋ บางทีญาติโยมเขาจองกั๋นข้ามปี๋เลย มันก็ได้หลายอย่างเนาะ เออ ได้หลายๆ อย่าง กฐินโจรก็ดีไปอย่าง ทำหื้อเฮาได้ทดสอบจิตตั๋วเฮา บางทีก็เฮาจะทำบุญใหญ่อะหยังก็ มารมันก็ตั๋วใหญ่ไปตวย มันทดสอบนะ มารมันบ่ใค่ยอมหรอก งานบุญใหญ่อะหยังเนี่ย หื้อเข้าใจ๋ บางทีมันทดสอบเฮา ใจ๋เฮาก็ต้องหนักแน่นปอ ถ้าบ่หนักแน่นปอ ก๊านมารนะ มารล่อหรอ จะทำแต๊กำแต๊ ทำบุญเนี่ย ถ้าคนบ่หนักแน่นแต๊ก็แล้วอะ มารมันตั๋วใหญ่นะ จะทำบุญใหญ่โลเนาะ เออ ญาติโยมก็ วันนี้ม่อนฤๅษี วันพูกก็ปะตังเจริญเวลาบ่ายโมง บางทีญาติโยมก็อาจจะสละมาได้ก็ขอเจริญปอน วันตี้ 10 ก็ตี้มณฑาทิพย์ กฐินเหมือนกั๋น แล้วก็เมื่อคืนเปิ้นก็จะมีเบิกเนตรไขต๋าพระเจ้า ใผจะมาวันพูกปะตังเจริญ แล้วก็ลวดไปเหล่ามณฑาทิพย์ก็ได้ ลวดไปตานหั้นเหีย เพราะวันตี้ 10 เฮาบ่ได้มา อิดเหมือนกั๋นนะ อาตมาเถิงบ่ได้ประกาศของตั๋วเก่า คือวัดปะตังเจริญเนี่ย อินดูโยมเขา มันติดกั๋นเลยอะ 8 9 10 11 12 13 ปะละ มันจะหยุดก็ปู้นอะ วันตี้ 27 ปู้นอะ มีละใค่กู้วัดเนาะ บางตี้เปิ้นก็เล็งเอาวันเสาร์วันอาทิตย์เนี่ย ก็เลยว่าปะ เฮาไปรวมกั๋นตี้มันบ่ตรงอะ อย่างตี้ไหนก็ปะ อิติปิโส แหมเดือน เนี่ย บอกไว้เมินๆ คือ 11 ธันวาปู้น ก้อยมา วันตี้ 9 นี่ก็ทำกั๋นไปต๋ามอัตภาพ น้ำเปียงใด ใบบัวก็เปียงอั้นนะ เนาะ วันตี้ 11 ตี้ม่อนห้วยแก้ว อาตมาก็บ่ฮู้จะแยกร่างอย่างใดเหมือนกั๋นนะ แต่ว่านี่วันค่ำ โอ้ มาเถิงวัดอะ ยังบ่ตันได้สรงน้ำ ก็ตากผ้าละไว้ ก็ลอนผ้าเสร็จแล้ว ผ้าใส่ตะกร้า ก้นหัวลงพักผ่อนนอนสักกำ โห หลับว่ะ สะดุ้งตื่น ต้านพระครูเปิ้นมากดกิ่งเคาะประตู๋จัดรายก๋านว่า สะดุ้ง โห ต้านพระครูหยังมาออกรายก๋านเมื่อเจ๊าเนาะ ตกใจ๋ว่ะ โห ผ่อนาฬิกาทุ่มเกิ่ง เออ นั่น มันเพลีย เออ ต๋ามหลักเมื่อคืนเนี่ย อาตมาบ่ล้ำจัดรายก๋าน ทุ่มไป 2 ทุ่ม สรงน้ำแล้วจะเข้านอนละ มันเฮาต้องฮักษาร่างก๋ายเฮาได้ ใจ๋มันนักก็เดี๋ยวมันประท้วง แล้วก็ได้ย้างจัดรายก๋านเมินนะ หมอเปิ้นบอกแล้ว บ่ฟังกำหมอลูก เออ เป๋นใดพ่อง เนี่ย ญาติโยมก็จะฟังติ๊กๆ อะ ยะ อาตมาก็บ่ฟังกำหมอ ญาติโยมก็รอฟังติ๊กๆ อะ บ่ได้จัดรายก๋านสัก 2-3 วัน เอาละ ต้านไปไหน ต้านพระครูยังบ่จัดรายก๋าน โอ้ ยาวละกำนั้น เป๋นอย่างอี้ ถ้าหายไป 2-3 วัน หื้อฮู้เน่อว่าพักเน่อ บ่ต้องฮ้อง บ่ต้องโทรตวยหยังนะ เถิงเวลาตึงจะมานั่งจัดนะ เนาะ หื้อเป๋นตี้ฮู้ บางต้านนี่โทรอยู่ติ๊กแต๊เน่อ นะ บ่จัดรายก๋านก็ ตะวานี่หลับละ อ้อ กึ๊ดเถิงเต๊อะ หลับละเลย อาจ๋ารย์เชื้อจบปุ๊บ โอ้ สะดุ้งตื่น 5 โมงเกิ่ง วิทยุดักปิ้งอะ ญาติโยมก็เดือดร้อนเลยก่ะ บ่ได้ยินเสียงดูเนาะ แล้วก็เมื่อเจ๊านี่มันยากนะ หาคนจัดรายก๋านอะ เออ ตี 3 นี่ใผก็จ้างเต๊อะ ถอยหมดอะ เหลือก้าอาตมากับตุ๊ลุงเดี๋ยวนี้ ก็จะมีบ่ขี้ต๋น นอกจากนั้น ขนาดว่าปั๋นหื้อเปิ้นติดในวันเดียวนะ โอ้ บ่ใค่ไหวต้านเหย อิด ตุ๊ลุงกี่วัน ตุ๊ลุงยองนี่โด เนาะ มันเปิ้นเกยก่ะ ญาติโยมเขาเองก็เกยอะ ตื่นเจ๊ามาก็เปิดฟัง ตื่นเจ๊ามาก็เปิดฟัง แต่ว่าวันค่ำ วันนี้แหมวันค่ำ วันพูกแหมวันค่ำ วันฮือคืนฮุ่ง คืนฮุ่งคือว่าเบิกเนตรไขต๋าพระเจ้านี่มันต้องคืนฮุ่งเต๊าแจ้งนะ ถ้าบ่ได้หลับต่อเนื่อง 3 วันนี่ อาตมาจะพักติ๊ดนึ่งนะ แล้วติ๊ดหน้านี่ถ้าบ่ได้ยินเสียงนี่จะไปเดือดหาเด้อ ร่างก๋ายมันต้องพักฟื้น บางทีหลังไมค์ญาติโยมก็พักพ่องกับต้าน ก็เฮาพัก 2 วันก็ถามหาแถมยะ เนี่ยใดอะเนาะ แต่อาตมามีความสุขเด้อ มานั่งจัดรายก๋านนี่นะ มันม่วนดี เฮาได้ค้นคว้าแล้วก็เฮากึ๊ดเถิงว่า โอ้ ญาติโยมเปิ้นรอฟังอยู่ อันนี้มันเป๋นชีวิตจิตใจ๋ มันเป๋นเลือดเนื้อไปแล้ว สำหรับก๋านเผยแผ่ธรรมะ บ่ใจ้ทำเฉพาะวันนี้วันวานนะ 20 ปี๋แล้วนะ 20 ปี๋แล้วเนาะ จะได้ 21 22 แล้วนะ ญาติโยม จัดรายก๋านนี่ ตึงเจ๊าตึงค่ำ สมัยก่อนนี่มีครูบาอาจ๋ารย์หลายนี่ อาตมาสามเวลาเลย บุกสามเวลา เจ๊า บ่าย ค่ำ เมื่อคืนนี่จัดตึงวัน เมื่อเจ๊านี่ก็ตึงวันน่ะ โป้ ไปบุกเวียงป่าเป้า เดินทางนั่งรถเครื่องไปนะ ไปจัดรายก๋านคนเดียว เมื่อเจ๊าอะ ไปเถิงสถานีเปิ้นปู๊นเลย แม่จิรพันธ์นี่ก็ย่ำจะฮู้จักกั๋นเตี้ยนี่ บ้านเปิ้นอยู่ใก้สถานีหั้นนะ สวนกั๋นไปสวนกั๋นมา แม่จิรพันธ์ ลุงเย็นเขาหมู่เนี่ย คนเก่าแก่ แม่สำรวยเขา ยังแม่ ยังต่างๆ หลายๆ คนนะ ตี้บ่ได้เอ่ยจื้อก็จะไปน้อยใจ๋ คือปอนึกได้ ณ ปัจจุบัน ลุงเย็น วิชาเถินนี่ ขี่รถเครื่องพ่วงข้าง พวกก็มาแอ่วหาเถิงสถานี เอาข้าวเอาหยังมาส่ง อู้เถิงสมัยนั้น ตี้จริงมันก็บ่เมินนะ แต่เฮาอู้เถิงสมัยนั้นก็ประมาณ 7 ปี๋ตี้แล้ว 8 ปี๋ตี้แล้วเนาะ อันนี้เฉพาะตี้ไปทำรายก๋าน จากนั้นครูบาอาจ๋ารย์ก็มาร่วมหลายๆ ต๋น จากนั้นก็ โอ้ บ่าเดี่ยวนี้ม่วนใจ๋ เหมือนเฮาปลูกต้นไม้ เมื่อปลูกต้นไม้แล้วก็ หน่วยมันหล่นแล้วมันงอกขึ้นมาแถมยะ กึ๊ดเถิงก็ม่วนใจ๋ดี ตังธรรมหลวงก็จะไปลืมเน่อ ตี้ม่อนจอมพอ 17 18 อาตมาก็จะไปนอน 17 18 ก็อยู่หั้น แล้วเมื่อแลงก็ปิ๊กนะ ตี้พระธาตุม่อนจอมพอ เมืองฝางก็กฐินสุดท้าย วันตี้ 27 พฤศจิกา ตี้วัดห้วยงูใน วัดโสภณารามห้วยงูในเน่อ กฐินสุดท้าย วันตี้ 27 พฤศจิกายน ตี้บ้านห้วยงูใน วัดโสภณาราม บ้านห้วยงูใน วันตี้ 27 พฤศจิกายน ก็เจิญจวนญาติโยมต้านตังหลาย อื่นๆ ก็มีนักมากมาย รายละเอียดก็รอฟังเอา ก่อนตี้บ้านห้วยงูใน 27 กับ 26 อันนี้เป๋นกฐินรวม อาตมาบ่ได้อยู่เน่อ วันตี้ 26 จะไปถามหา จะไปเอิ้นหาเน่อ บอกไว้ก่อน ไปไหนอ้อ ไปพุทธศรีคีรี เพราะว่าอาจ๋ารย์วรรณชัยนี่เปิ้นก๋ำหนดตั้งแต่ปี๋ใหม่เมืองแล้ว งานเปิ้นนะ ตั้งแต่เดือน 8 เดือน 9 ตั้งแต่ก่อนเข้าพรรษาแล้ว ว่ากฐินพุทธศรีคีรีวันตี้ 26 เนี่ย อาตมาก็ลงล็อกเวลา แต่กฐินวันตี้ 26 ม่อนฤๅษีนี่เปิ้นมาเมื่อลุน เปิ้นมาปวารณา เปิ้นมากำหนดเมื่อลูน เฮาก็ต้องทำตี้เฮาฮับก่อนนะ เฮาต้อง ก็ต๋ามนั้นนะกะ เนาะ ก็ต้องไปตี้ต้านอาจ๋ารย์วรรณชัย กึ๊ดใจ๋ว่าจะไปนอนวันตี้ 25 มะแลง 26 ก็อยู่ปู๊น ขี้คร้านปิ๊กไปปิ๊กมามันอิด 25 มะแลงก็ไปอะ ตี้ต้านอาจ๋ารย์วรรณชัย เนาะ เอา จะไปโทรมา บ่ฮับแล้ว ส่วนวัดต่างๆ ตี้ว่าจะโทรมาจองกฐินวันตี้ 26 บ่ต้องโทรหาผมเน่อ ผมบ่ได้รับผิดชอบส่วนนี้นะ บ่ต้องโทรหาผม แล้วก้อยโทรหาผู้ตี้มีหน้าตี้รับผิดชอบ วันนี้วันพูกจะบอกเบอร์โทรหื้อว่าใผต้านใดเปิ้นรับผิดชอบ ลงทะเบียนกั๋นหยังกา หรือศรัทธาบ่ต้องโทรหาอาตมา บางทีศรัทธาฟัง แล้วเปิ้นเฉพาะจังหวัดเจียงใหม่เน่อ อันนี้หื้อเข้าใจ๋ วันตี้ 26 ตี้ม่อนฤๅษีนะ เฉพาะ จ๋ำกัดเฉพาะในจังหวัดเจียงใหม่เท่านั้น อันนี้สำคัญเน่อ เอาละ ลาไปก่อน อายุ วัณโณ สุขัง พลัง